부인이 보여줘야지 부인이. 그거 아닌데. 부인님이라고 불렀어? 무슨 이거 저기서 이러고 들고 냄새 너무 좋다. 4개. 미안. 아이고. 아이고. 그 등심입니다. 등심. 한국말 잘하시네. 소 등심이라고 하죠. 아니야, 물이 안 들어가. 왜 아니야? 상큼해. 맛있어. 소갈비입니다. 이거 소야 할게요. 이걸 잡아주세요. 감사합니다. 안녕하세요. 실패했던 거. 안녕하세요. 네. 너무 많이 남았다 나. 안 보여. 아니야 이거 살짝 피하려고 먹을 때는 피하기 때문에. 이것도 맛있다. 아 맛있다. 선생님도 덥다. 술만 가져먹어. 한번 놀려 시켜볼까요? 비벼보겠습니다.
비렐레 먹을래. 나도 크림 비렐레 먹어야겠다. 크림. 잠깐만 구도 좀 잡을게요. 하나 둘 셋. 됐나? 근데 우리 좀 약간 너무 재빨리 뺀 거 같아. 천천히 빼. 누가 한명 남아있는데 그 누구 지금 천천히 빼자. 하나 둘 셋. 됐나? 오 좋아요. 끝. 이제 드디어 언니 한 입. 근데 어지간해서 괜찮은 남자들은 좀 언니 나이 또래도 그렇고 남자 나이가 30살이 넘어도 결혼세가 없는 사람도 많아요. 여보세요? 그리고 남자 나이 완전 떠나가는 그녀. 여기 안식살이 있대요. 네이버 블로그가 있거든, 이제? 여기서 논술교사 이름이 돌려서 찍어도 될까요? 네. 대충 한번 찍으면 끝. 돌려줄게. 이게 바나나 푸딩이구나. 맛있겠다. 베리베리. 내가 너무 좋아하는 베리베리. 찍고 싶지 않다면서 왜 찍어. 이미 늦었어. 아 이렇게 완전 좋지. 밥 먹고 저기 차 한잔 하는 거네. 불멍 맞아, 때면서. 오 깜짝이야. 깜짝아. 우와. 좀 장작 냄새가 너무 좋게 나서 기분 좋았었는데 저거였구나. 국기의 달인이잖아. 국기 그때 불막창 잘 구웠잖아. 안 타게. 그거는 국물이 너무 맛있다. 근데 막 제가 이제 뭐 예를 들어 운동하고 끝나고 이제 그 여자애랑 막 이렇게 카톡하고 막 짜증난다고 직원들이 카톡하지 말라고 막 저 씨발 좀 바꾸자고 카톡하지 않고 이러면서 막 짜증나고 아침에 내가 일어나서 블루투스에다가 사랑 노래 막 틀고 저 꺼버려. 그 여기 차가 괜찮아. 이제 나 옷 입고 올게. 춥지?
여기 있어. 오, 씨, 신기하네. 야, 이씨. 하나도 안 무서워하고 사람. 먹을 거 없나? 일단 핫초코 먹으려나? 확실히 기니까 좋네. 다 익었다. 여기 다 익었다.